মানে স্কুল ঘর এবাকা আছে বই না? হ্যাঁ, আমার স্কুল, অফিস। আগে স্কুল আছে। স্কুল আছে। আমি বুম্বেত গেছি। তা আমি ইয়ে করলাম। আমি তো সাইডেরও বারে মিটিং। আর আমি তো লেসি করলাম। আর বহুত বছর হইল না, বহুত বছর। নিঙ্গোহান মাতানিয়ে, নাঙ্গান না, না, মাতানিয়ে। বাবর না, মাতলো, আমি বুঝছি না। হ্যাঁ, কাটাকালে বললাম আমি। হ্যাঁ, তিতিং ওর জীবন আপনার, ইতে, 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 ইতে। বাই। আমার পিঠির গো। ও, তোমাদের বারো কাটাহাল। না, কাটাহাল না, ওইটা ভুল হইল, বাটি ন। তেই তুমি কাটাহাল। ও, তেই বারো মুনি। আর তেই বারো, এক্স্যাক্টলি আমার পিঠির গো। ও, ও। তানু পিছে মাতলো আর কি। না, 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 এবার নলাগে। এরপরে তো মোর গল্প পড়লা। পাকর হয়ে যেত গতি, মি নিজে পিছে অমুক গল্প আর কি প্লট না ঠিক করেছিল, তা। ও গার্ডিয়ান তো তুমি পাকর, থু করে পাকর দেওয়া হচ্ছে। আগে টাইপ করা নাই। হ্যাঁ। পূর্বেদি পিলু, ইয়া পাকরলু। এবার খানি খানি নলেজ হয়ে গেছে। ওহানর পিছেদে পুনাত্ত আনলা। ইন্টারাকশন সেশন। আমি গেছিলি বলি না? কিতাব একটা পেলে আর একটু। সেক্রেটারি করেছিল, সেক্রেটারি হয়েছিল। তাকে করেছিল, আমি কি করে? নিয়ামপারা না ভাই, আমি দুহান তিনহান, মানে, এজেন্ডা লক্ষ্য করে, এজেন্ডার ফার্স্ট তাই শিক্ষা, ভারতবর্ষর শিক্ষানীতি, নুয়া UDISE যেহান আছে নাই, ওহানাত আমার নাঙ ওহান ভুল আছে। মানে, সেন্ট্রালি ওহান ভুল আছে। বিষ্ণুপ্রিয়া মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী বলতে ওহান বিষ্ণুপুরিয়া ড্যাশ বিষ্ণুপ্রিয়া মণিপুরী বলতে। ওহান হিসাবে করে জাস্টিফাই করা। আর মেম্বারশিপ হিসাবে আমি আপডেট বা করা। এহান ফার্স্ট, আর ডিসকাশন। আর শুধু আর কোনো ফান্ড। ও, ফান্ড। ফান্ড, হ্যাঁ, ফান্ডর খুবই দরকার। কাম করতে গেলে পয়সা লাগবে, হ্যাঁ, ফান্ড হিসাবে রেজ করা নেই বা আদার যুক্ত হিসাবে করিয়া ফান্ড কালেকশন করা। আর ফান্ড বিশেষ করে হাবি আলোচনা করি আমরা করা। ঠিক আছে। এই দুহানই এছাড়া অন্যান্য অন্যান্য পরবর্তী আমার অ্যাসিস্ট্যান্ট সেক্রেটারি শঙ্কর সেন বীরহোড় এপিএ। এবাকা আমার সম্পাদক গিরকে যে বিষয় আনি মাতলো, ও বিষয় আনির উপরে খানিক পর আমি ব্যাখ্যা করব। UDISE-র যেহান সমস্যা আমার UDISE, full form. Full form আমি ইয়ে না করেছি। UDISE কিন্তু এহানর কার্যকারিতা আমি মাত্র যে এবাকা যত স্কুল আছে আমার, যত স্কুল আছে, স্কুল তার শিক্ষক তারে তানু ভারত সরকারর তরফেত্ত নির্দেশ আহান এহান দেছি যে যত ছাত্র এনরোল অইয়া আছি, ও ছাত্র তার প্রোফাইল ওতা আপলোড করানি। কারণ database, central database আহানাত আপলোড করানি। ওহানাত ও ছাত্র তার যেহান মাতৃভাষা আছে, ও মাতৃভাষা ওহানে উল্লেখ করানি লাগে তার, কিহান ভাষা আমি। আদে, এবাকা আমারে পয়লা ত্রিপুরাত্ত আমারে বাগিলা। ত্রিপুরাত্ত শিক্ষামণ্ডলী আছে, আমার সম্পাদক গিরক আছে, মধুমোহন গোস্বামী। তাও বাগিল পয়লা। যে এহানাত আপলোড করা যেতেগা ভাষা আমরা যেহান লিস্টহান আহে, আমার ভাষা ওহানাত চারিহান হেডিং আছে। চারিহান হেডিংত কিতা আছে, ওটাই আহানাত বিষ্ণুপুরিয়া বুলিয়া আছে, আহানাত হুদ্দা বিষ্ণুপ্রিয়া আছে, 3 নম্বর ওহানাত মণিপুরী আছে, আরাক আহানাত, না, তিনহানি আছে, এ তিনহানি আছে। না, আহানাত বিষ্ণুপুরিয়া, হ্যাঁ। ড্যাশ বিষ্ণুপ্রিয়া। হ্যাঁ, আর বিষ্ণুপুরিয়া বা প্রিয়া। হ্যাঁ, 189 বিষ্ণুপুরিয়া ড্যাশ মণিপুরী ড্যাশ মণিপুরী। আর বিষ্ণুপুরিয়া ড্যাশ বিষ্ণুপ্রিয়া। হায়, এপেই আছে। তানুর সিরিয়াল নাম্বার 188 তানু দেসি বিষ্ণুপুরিয়া, ড্যাশ দিয়া বিষ্ণুপ্রিয়া। 189 সিরিয়াল ঔহানাত দেসি বিষ্ণুপুরিয়া, উপে ড্যাশ দিয়া মণিপুরী। 190 সিরিয়ালে দেসি বিষ্ণুপুরিয়া, ড্যাশ দিয়া বারো বিষ্ণুপ্রিয়া, মানে 188, 190 ঔহান রিপিট অসে, সেম জিনিস আছে। 191 বিষ্ণুপুরিয়া ড্যাশ আদার্স। তে আমি এবাকা এহানাত খানি আসলে এহানো ইয়ার যে এহানে আমার যেহান সেন্সাসে যেহান আমার ক্লাসিফাই তানু করেসি, ঔহানর মতেও না মিলের। 2011 যেহান census, last census ঔহানেই, 11 সেন্সাস। ঔ সেন্সাস ঔহান পেয়া আমার যেহান ক্লাসিফিকেশন আছে, আমার জাতের ক্লাসিফিকেশন আছে, তাই বিষ্ণুপুরিয়া গ্রুপ হেডার আগো আছে, গ্রুপ হেডার আগো বিষ্ণুপুরিয়া বুলিয়া, মানে আগে তো চলিয়া আছে, সাথে চলিয়া আছে, আমার ভুল অইয়া। বিষ্ণুপুরিয়া গ্রুপ হেডারগর আন্ডারে দুহান হেডার আছে, আহানাত আছে তাই বিষ্ণুপ্রিয়া মণিপুরী অবলিক মণিপুরী বিষ্ণুপ্রিয়া। এহান বুলিয়া আছে। হ্যাঁ, ঔহান আছে। আরাক আহান আদার্স বুলিয়া আছে। আদার্স ঔহান মানে প্রত্যেকহান সাব হেডার, মানে যেতা গ্রুপ হেডার আছে, যেমন বড়ো গ্রুপ হেডার আহানো আছে, হাব্বি গ্রুপ হেডারে আদার্স আহান থাকে। ঔহান কমন, হাব্বি জাতরতাই ঔহান আছে। কিন্তু আমারতা এতা আদার্স ঔহান আছে, কিন্তু আখানেই আছে সাব গ্রুপে যে বিষ্ণুপ্রিয়া মণিপুরী বা অবলিক মণিপুরী বিষ্ণুপ্রিয়া, এহানেই আছে। আর ঔহান যদি ঔহানও ফলো এহানাত নাও আছে, ইউডিআইএসর এহানাত ফলোই নাছে। আর সমস্যাহান অইলতাই এবাকা তানুর যেহান এহান প্রক্রিয়াহান যেহান আছে, প্রক্রিয়াহান যে থামিয়া নাও থাইতই। এহান চলিয়া যিতইগা বুলে প্রত্যেক স্কুলে এহান প্রেশারহান আছে, আপলোড করো, ডাটা আপলোড করানি লাগে। হাবিতা অইতাই আন আমার ঔহান বাসিয়া নাও থাইতাই। না থাইতাই হানতে এবাকা মাস্টারও তাতে এবাকা এরে চারিহানত্ত আহানতে সিলেক্ট করানিতে বাধ্য। এবাকা স্কুলে যদি আংকরিয়া করতারা ছাত্রগরে আংকরতাই। ছাত্রগরে আংকরলে তুমি মণিপুরী বুলতে হাই বুললে হয়, হুদা মণিপুরী বুলে ক্লাসিফাই অইতে পারে। বিষ্ণুপুরিয়া, বিষ্ণুপ্রিয়া, এহানো পরিষ্কার না অইলে সবে মাতে নাও পারতাই কথা। এহান অইলে তে কিতা অইতই, এহান রেকর্ড হিসাবে দিতইগা না। মানে আমার এন্টায়ার জেনারেশন আহানে পাকরতারা, স্কুলে পাকরতারা, স্কুল জেনারেশন আহান, মাদার ল্যাঙ্গুয়েজ আহান বিভ্রান্ত না করেছে। কোনোগই কিহান করতাই, কোনোগই কিহান দিতাই, নাদিতাই এহান না করেছে। আতে এহান চুমকরানির বিশেষ প্রয়োজন আছে বুলি আমি মনে করো। সমস্ত জাতর যে যত সংগঠন আছে, যেতা আছে, হাব্বিরতা মনে তুলিয়া এহানার সমস্যা আমার সমাধানর আমি চিন্তা করানি উচিত। নাকি না, ডাঙর সমস্যা আমার মনে দেখা যায়। কিয়া বুললে, এবাকা অলরেডি প্রসেসিং চলেছে, অলরেডি রেকর্ডে অনাও করেছে। আর আমি যদি এবাকাত্ত ফাইট করিয়ার, পয়লা তো আমি গিয়া রিপ্রেজেন্টেশন আহান দেনা বা এহানরে শুদ্ধ করানিকা তানুরে সরকারর আবেদন করতাঙাই, ঔহান আহান ফাইল। এরপরে বারো শুদ্ধিকরণ আহান অইতই। আমি ধাপা করে না করলো, দিয়ে তার দেশে আহিল। তারপর নিজে পাকরলো। পাকরিয়া নিজে 6 মাসে আমি পুরতে পুরতে গা, খানি আর থামবাই। দেখি আর পুলিশ করানি। ও বেই নমুনা হানতে, মানে, বয়স হইলে 65 বছর হইলে, পেনশন আহান দিতারা। ও জালো হাবি দেশে দেশে দিতারা। বারো মেট্রো ফ্রি, বাস free. Medical free. Medical free. Free. তারপর আমি দেশে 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 গেলাগা। ওকে তুমিও 65 বছর হইল, ওকে তুমিও আহানি হইল। 6 মাস এপে, 6 মাস ছুটি থাও। আসা যাওয়া করা নিয়ে। ওকে যে বারো বয়স হইলে, এই যে নুরাপানি, ওই লাতানা, হসপিটালে থাইলে, ও কিন্তু বুড়াইলা বুলে অবহেলা করে আর ট্রিটমেন্ট করলে, ডাক্তার ও জিতে আর জেল। ও তারে হবা করিয়া, ট্রিটমেন্ট করিয়া, ডাপে দিতাই, কিন্তু বইয়া না থাই, ওয়াক করো, ওয়াক করো, বুলতাই। বারো, বয়স হইয়া খানি অচল হইলে, মানে, ইয়ো, নার্স দিতাই, নার্সে আইয়া ট্রিটমেন্ট করতাই, হিনা দিতাই, কিতা করতাই, হজক বারো, ফার্মেসিত ডাক্তার বই হজক, ই করে প্রেসক্রিপশন। ও প্রেসক্রিপশন ও আনার তাইয়া, ফার্মেসিত আইয়া দিতাই, নার্স গই আইয়া দিয়া, খৌই কইলা, ও করে হিনাই তুই, দিতই টাইমে টাইমে। বারো পেনশন, চাকরি করলে, মানে, নিজে চাকরি নাও করলে পেনশন আর খালি ওর, বারো চাকরি করলে পেনশন দুহান দিলা। মোরে পেনশন পেই ডাকলা, এই যে, তিতে চাকরি, কানাল পাইয়া চাকরি করলে তা উঠতে। না, মি চাকরি নাও করেছি। তাইলে যদি কোনো রকম চল পেনশন আহারে। দুহান করলে ইস্তে, দুহান পেনশন পেলিস। আগে এই আশুটা উঠে তারা এক ওয়েলফেয়ার, ওয়েলফেয়ার ওহানলো থাইলা। থাইয়া তানু চাকরি বিসারতাই। চাকরি পেলে কিন্তু এরাই। ওয়েলফেয়ারলো চলানি খানি নিপেইতে। নিপেলে চাকরি পেইতে। চাকরি পানার পিছেদে ও বিয়া করলা। বিয়া করিয়া শৌ দুগো বা তিন অইলেতে, ও আর কিতাও করানি না লাগে। বাপক মালক উতা বইয়া খেয়ে, বা শৌগো গাড়ি তৈলে, মানে, কিতা করতই, মালকগর নাঙে রূপা। ওগুলো পুরা 2 বছর আমি চাকরি করতে জেলা করে। আর তিন মহিলা যে মধ্যে মাটি করে বললাম। আর চাকরি করানি লাগে, বারো গভর্নমেন্ট কোয়ার্টার দিতাই। তিনতলা। মি আসু গরগো, আটতলা, আমি তো 15 তলা, আমি আটতলাত আছি। আমি যে মোর কথা ওহানা, মানে, যে 3 বছর আছি, তার ভিতরে। শ্রীরাসমণ্ডলীর হবা অমরাপুর পালসে, শ্রীরাসমণ্ডলীর হবা অমরাপুর পালসে, শ্রীরাসমণ্ডলীর হবা। তমাল ডেঙে। রাজা।